킹스타벅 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 노래는 근데 제가 또 이번 팬미팅이 10주년의 팬미팅이라서 저의 어떤 활동했을때를 돌이켜보면 빼놓을 수 없는 곡들을 다 준비를 했어요 그래서 노래도 바로 들려드릴까요? 어떻게 빛이 10주년의 진연맹회라 저의 10년년의 저의 10년년의 곡을 듣고 여러분들도 시청해주세요 네 내게 충분한 스토리 내 삶에서 사라졌어 날 잡지 않았어 네 맘을 본걸 찾지 않았어 스토리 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 다음 영상에서 만나요 다음 영상에서 만나요